จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผาน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี กำเนิดองค์บุญ องค์บุญแห่งลา ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 26 เดือนตุลาคม พุทธศักราช 2564 ซึ่งตรงกับเดือนเกียงเหนือ เดือน 11 ใต้ แรม 4 ค่ำ ญาติโยมนะ วันนี้เป๋นแรม 4 ค่ำ แรม 5 ค่ำ โต้ษ แรม 5 ค่ำ วันอังคาร เป๋นวันเก๊ากองเน่อญาติโยม วันเก๊ากองรองปืน วันเก๊ากองนั้นถือว่า เฮาถือกั๋นบ่เสียศพเสียซาก ต๋ามปกติปื๊นเมืองของวัดธาตุคำเจียงใหม่ ถือว่าเป๋นวันบ่เสียศพเสียซากแต่ประก๋านใด วันเก๊ากองรองปืน วันนี้อากาศตังบ้านเฮา ตังฝางแม่อายไชยปราการ ก็ยังครึ้มๆ อยู่ ญาติโยม ปุ้นป๋ายเดือนต๋ามข่าว กรมอุตุนิยมวิทยาบอกว่าวันตี้ 30 31 เนี่ย พายุก็จะเข้ามาแหมระลอกนึ่ง แต่ในช่วงนี้เฮาก็ทราบกลิ่นเหมย ทราบกลิ่นหนาวเข้ามาละ หน้าหนาวนั้นถือว่าเป๋นอากาศอันดี ทุกคนก็ชอบหน้าหนาว คนจะอยู่ตางภาคใต้ส่วนกลางก็จะปึปืนกั๋นขึ้นมา เอาเต็นท์ เอากด เอาหยังขึ้นมา เปื้อจะได้มาปักเต็นท์ ทำกดตี้โต้ลมหนาวบนดอย บนรีสอร์ท ในตี้ต่างๆ แต่ว่าก๋านมาก๋านไป บัดนี้ต้องระวังเรื่องภัยของโควิด 19 บ่ฮู้ว่าใผเป๋นใผเตื้อ แต่ข้อควรระวังนั้นก็ต้องฉีดวัคซีนหื้อมันครบสองเข็มอย่างน้อยนะ สองเข็มอย่างน้อย แล้วก็ตางรัฐบาลก็จะกึ๊ดว่าจะเปิดประเทศวะ วันตี้ 1 เดือนพฤศจิกายนเนี่ย เปิ้นจะเปิดประเทศ หื้อคนได้มาแอ่วมาผ่อมากอย แล้วก็ป๋ายบ่ปอก็จะจ้างนักร้องคนอีสานเนี่ยไปดังตี้เกาหลีมาว่า โอ้ หลวงป้อว่า โอ้ บ่ใค่หันตวยเนาะ เอานั้นมาโชว์มาหยังเนี่ย เอาวัฒนธรรมประเพณีท้องถิ่นเฮาเนี่ยขึ้นมา มาโชว์ มาหื้อปี้น้องต่างประเทศ ได้ผ่อได้กอย อย่างปี้น้องฝรั่งยุโรปอเมริกาเนี่ย เปิ้นมาตังเจียงใหม่ เปิ้นก็จะเข้าไปวัดวาอารามดูโบราณสถาน แล้วก็ไปจิมของกิ๋น ของว่า ของกิ๋นปื๊นเมืองล้านนามีหยังพ่อง เจ้นว่าแก๋งแค แก๋งมันเล แล้วก็น้ำพริกอ่อง แคบหมูจิ๊นส้มเนี่ย ญาติโยม และตี้ขึ้นชื่อลือนามก็คือ ต๋ำบ่าก้วยเต้ด ต๋ำหมากหุ่มนี่ของปี้น้องอีสาน เออ นี่ก็คือเปิ้นจะมาจิมอาหารนะ ญาติโยม เฮาไปตี้ไหนก็จ้างเต๊อะ ญาติโยม จะไปภาคอีสานก็ไปจิมอาหารเปิ้น อาจจะเป๋นลาบ เป๋นอีสาน เป๋นหยังเนี่ย ไปจิมของเปิ้น ไปภาคใต้ก็ไปจิมแก๋ง แก๋งตี้มันเผ็ดๆ อะ ญาติโยมนะ แก๋งเลียง แก๋งหยังนะ เผ็ดๆ แก๋งผัดสะตอพ่องหยังพ่อง เฮาไปเมืองนอกเมืองนา ไปเจียงตุงเมืองลาวก็มักจะไปจิมอาหารนะ ไปจิมอาหาร ส่วนว่าวัฒนธรรมตี้เปิดเสื้อเปิดผ้าเอามาโชว์เปิ้นผ่อนะ โอ้ มันบ่ใจ้วัฒนธรรมของเฮา ไปเต้นยะยะย่างย่างนี่นะ ญาติโยม มันบ่ใจ้วัฒนธรรมของเฮา เฮาก็เอาวัฒนธรรมท้องถิ่นได้โชว์ เจ้นก๋านฟ้อนเล็บ ฟ้อนโตนางนก อะหยังหมู่เนี่ยเป๋นวัฒนธรรมท้องถิ่นเฮานะ เอาไว้โชว์หื้อเปิ้น ก๋านนุ่งเสื้อผ้าอาภรณ์ก็เหมือนกั๋น เฮาบ้านเฮานี่เปิ้นนุ่งสิ้นตี๋นหยก สิ้นปัดต๋าตี๋น จะไปนุ่งเสี่ยวนุ่งหยังเนี่ยไปโชว์เปิ้นบ่ได้ บ่ใจ้ บางคนนี่นุ่งเตี่ยวนุ่งหยังเอาไปหวากหัวเข่าอะ โอ้ ไปหวากหัวเข่า หวากนะ หาว่ามันโก้ไก๋ ว่ามันตันสมัย บ่ใจ้ ญาติโยม นะ ต๋ามวัฒนธรรมของเฮาท้องถิ่นนี่เปิ้นก็หื้อสุภาพเรียบร้อย อย่าไปกระตกกระตาก จะไปฟ้อนไปรำหยังเอาแบบตะวันตก ตะวันตกก็ตึงอเมริกา ยุโรปเนี่ยเปิ้นมา บ้านเปิ้นมันเป๋นเมืองฮ้อน เมืองฮ้อนเปิ้นดานซิ่งรำเนี่ยจะเวยๆ เวยๆ นะ เมืองฮ้อนเปิ้นจะเลือกเอาความร้อนร่างก๋าย อุณหภูมิร่างก๋ายนี่หื้อมัน บ้านเฮานี่มันเป๋นเมืองนี่ มันเหมือนเมืองจ๊าๆ สโลว์ สโลว์ อย่างฟ้อนเล็บฟ้อนหยังเนี่ย ญาติโยมนะ ฮักษาฮีตฮอยจารีตประเพณีของเฮาเอาไว้เน่อ เอาไว้ กำโบราณบอกว่า ป้อข้าต๋ายยังบ่เจ้าเสียดาย ฮีตข้ามี ฮีตก็คือจารีตนะ จารีตประเพณีอันดีงามของเฮาตี้สืบสานกั๋นมา สืบสานกั๋นมาตั้งแต่โบราณกาล จะไปขายชาติ จะไปขายจารีตประเพณี จะไปหื้อประเพณีอื่นมาครอบงำ สอนลูกสอนหลาน สอนหื้อเข้าวัดเข้าวา กราบไหว้สักการะปู๋จา สอนหื้อฮู้จักตี้ต่ำตี้สูง สอนก๋านอู้ก๋านจ๋าเหมือนกั๋น ญาติโยม ฮู้จักตี้ต่ำตี้สูง อู้กับตุ๊เจ้าพระสงฆ์อย่างใด มีสัมมาคารวะอย่างใด บ่กระตกกระตากนี่ ญาติโยมนะ นี่คือเป๋นหลักประเพณีตี้เฮาได้สืบสานฝึกหัดปฏิบัติมาตั้งแต่โบราณกาล อย่างเฮาไปอยู่วัดอยู่วา เป๋นขะโยม เป๋นพ่อน้อย เปิ้นจะสอนกราบลูก ญาติโยม สอนกราบ สอนไหว้ สอนโดยเบญจางคประดิษฐ์ นั่งส่องหน้าผู้ใหญ่ นั่งจะใด บ่ใจ้เปิ้กระเม้ออดถวายเวิ่นเนี่ย บ่ใจ้นะ ญาติโยม นะ อันเนี้ยมันบ่ใจ้ประเพณีเฮานะ บางคนสอนบ่กราบก็บ่จ้าง นั่งก็บ่จ้าง ไปในวัดในวา สถานตี้ชุมชนเป๋นปะง่งปะง่าง ไหว้ก็โพเหีย ไหว้บ่แตบ ไหว้โพ เอามือโพเนี่ย ญาติโยม ไหว้บ่แตบ นี่ก็คือเฮาจะต้องฝึกหัดดัดนิสัย นิสัยคือสิ่งตี้มีอยู่ในตั๋วเนี่ย ถ้ามันกระตกกระตาก มันบ่ดี ป้อแม่ก็ต้องอบรมบ่มนิสัยหื้อลูกหื้อหลาน เนี่ย ความสัมพันธ์ ความสุขครอบครัวเนี่ย จะต้องเกิดมีขึ้น ได้หันข่าวความสุขครอบครัวบ่มี ญาติโยมนะ ป้อแม่ได้ไปทำร้ายลูกวะนะ ตะวาเนี่ยนะ ตะวาเนี่ยข่าวลูกอายุ 3 ขวบ 4 ขวบละ ไปบุบไปตี๋ ไปบุบ บุบลูก เอาไฟมูลีไปจี้วะ ไปจี้เปิ้น ลูกอดรนทนบ่ได้ ได้ทราบข่าวเถิงญาติปี้น้อง เปิ้นก็ฟ้องร้อง ผลปรากฏว่า โอ้ ป้อมันไปติดยาวะ สับลายหน้าอกหั้นเน่อ ไปซื้อยาติดยามา ก็เอายามามอมเมียมันแหม หื้อเมียมันติดตวย กิ๋นตวย ไปตวยกั๋นลุ่มๆ ไปขอสตางค์ป้อแม่ ไปลัก ไปแมด ไปจก เอาไปซื้อยากิ๋นวะ ปะโต้ ปะโต้ เนี่ย พอมันติดมาละ หันลูก หันญาติปี้น้องเป๋นคนอื่นไปละ ญาติโยมหวาดระแวง ป้อแม่สอนอบรมใดพอฟังตึก แต่บ่เข้าใจ๋ บ่นำพาไปประพฤติปฏิบัติ เนี่ย สังคมในปัจจุบันเนี่ย สังคมทำร้ายกั๋น แก่งแย่งชิงดีชิงเด่นกั๋น อวดกั๋น โชว์กั๋น อย่างนั้นอย่างนี้ ทำหื้อสังคมเฮาบ่เกิดเป๋นปกติสุข ขาดศีลขาดธรรมนะญาติโยม สิ่งตี้สำคัญตี้เปิ้นจะเอาไปจ๋องจ๋ำก็คือเรื่องของกฎหมายกะ ทำร้ายลูกกา ทำร้ายญาติ ทำร้ายป้อแม่เนี่ย เปิ้นก็เอากฎหมายเข้ามาบังคับ เอาไปจ๋องจ๋ำ เอาไปติดคุกติดตาราง นะ แต่ก่อนตารางนี่มันเป๋นเกาะนะญาติโยม เกาะตะลูเตา เกาะอย่างเงี้ยนะ โอ้ ใค่ได้มีเกาะเป๋นตารางเนี่ย ส่งเขาไปอยู่เกาะปู๊นเนาะ บ่หันหน้าปี้หน้าน้องอะ เหลียวไปตางใดก็มีก้าทะเลเนี่ย อยู่เกาะ เกาะนรกตะลูเตา ตี้เฮาเกยดูหนังนะญาติโยม อยู่สังคมบ่ได้ หมู่นี้อยู่ในสังคมบ่ได้ สังคมมันไปเบียดเบียนเปิ้นอะ เบียดเบียนตางก๋าย ตางวาจา ตางใจ๋ ไปแมด ไปจก ไปโลภ ไปอำ ยาเนี่ยสำคัญตี้สุดนะญาติโยมนะ ยาเนี่ยสำคัญ ไปกิ๋นยาเสพยา เออ แล้วหั้นน่ะ กิ๋นยาเสพยา ทำหื้อเกิดเป๋นโรคจิตโรคใจ๋ตี้หวั่นเกรง แล้วก็เรียกว่าหวาดผวา หวาดผวา กั๋วเปิ้นมาจับ กั๋วเปิ้นมายับ กั๋วเปิ้นมาทำร้าย บางทีก็ถือมีด ถือพร้า ถือขวาน เอตโรมะเถิง ท้าทายคนนั้นคนนี้นะญาติโยมเนี่ย ข่าวในปัจจุบันนี่บ่ใจ้มีความสุขอะ คนเฮานอนอยู่หวาดผวาอยู่ อันนี้เป๋นส่วนนึ่ง คือสังคมในยุคปัจจุบันก่ำลังมัน เปิ้นบ่สนใจ๋เรื่องตางศีลตางธรรม บ่เข้าวัดเข้าวาเนาะ เปิ้นว่าสิ่งเหล่านี้ตั้งใจ๋ผิดนะ ตั้งใจ๋ผิด คิดแล้วก็ทำหื้อทำอย่างผิดพลาด อย่างภาษาบาลีบทนึ่งของตี้พระองค์พระสัมมาสัมพุทธเจ้าได้ตรัสไว้ในจิตตวรรคคุตตกนิกาย นันทปโต ปาสกวัตถุไว้ว่า สีโส สีสัง ยันตัง กริยา นาริง วาปะนะ เวรินัง มิจฉาปาณิหิตัง จิตตัง ปาปิโยนัง ตะโต กะเร จิตบุคคลที่ตั้งไว้ผิดแล้วเนี่ย ย่อมทำเจ้าตัวให้เลวยิ่งกว่าความพินาศฉิบหาย และความตุ๊กข์ตี้โจรเห็นโจรหรือคนมีเวรเห็นคู่เวรกั๋นแล้วทำหื้อแก่กั๋นเจือกั๋น อันเนี้ยคือจิตตี้เฮาตั้งผิดอะญาติโยม จิตใจ๋ตั้งผิด คิดผิด พูดผิด ตั้งใจ๋ผิดเนี่ย มันยิ่งโจรนะ ยิ่งโจรทำเกิดความฉิบหาย ความตุ๊กข์ ยิ่งกว่าโจรตังหลายตี้มาครอบงำในด้านจิตใจ๋เฮา จิตตี้ตั้งผิด เปิ้นก็ตั้งจิตหื้อเห็นชอบ ตั้งเห็นชอบนะ จิตใจ๋เฮาเนี่ยเป๋นนาย เพราะว่าจิตเป๋นนาย ก๋ายเป๋นบ่าว คนเฮาจะใจ๋ชั่ว จะเป๋นคนชั่วคนซาม มาตั้งตี้จิตก่อน ถ้าจิตมันชั่วมันซาม จิตมันต่ำนะ ทุกสิ่งทุกอย่างมันก็ชั่วซามต่ำไปโตย จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกแล้วเนี่ย ย่อมนำความสุขมาให้ อย่างนี้เป๋นต้น เนี่ย ญาติโยมขอฝากไว้ วันนี้นะ วันอังคาร มาปะมาปบกั๋น ก็ใก้จะสิ้นเดือนตุลานะเนาะ ญาติโยมนะ เดือนหน้านี่ก็เดือนพฤศจิกา พฤศจิกา ในกาละนี่ออกแรม 1 ค่ำเดือน 11 นะ แรม 1 ค่ำเดือนเกี่ยงเนี่ย ไปเถิงเดือนยี่เป็ง เรียกว่ากาละตาน คือตานกฐิน ตานกฐินนะ กฐินก็คือตานผ้า ตานผ้ากฐิน หื้อแก่วัดนั้นวัดนี้ แล้วก็บริวารกฐินก็เป๋นปัจจัย เป๋นเงินเป๋นทอง เป๋นของเครื่องใจ๊ไม้สอยต่างๆ นี่เป๋นบริวาร สิ่งเหล่านี้ก็ไปร่วมทอดกฐินนะ ทอดกฐิน เพราะฉะนั้นกฐินจึงเป๋นเรื่องของผ้าตี้ตุ๊เจ้าพระสงฆ์ปี๋นึ่ง ก็จะได้เปลี่ยนผ้าชุดนึ่ง เป๋นผ้าชุดใหม่ เรียกว่าผ้ากฐิน ญาติโยม เปิ้นก็บอกว่าตะวานี้เปิ้นประชุมตางออนไลน์ ประชุมเจ้าคณะอำเภอ เจ้าคณะจังหวัด รองจังหวัด เปิ้นประชุม เฮาบ่ต้องไปเจียงใหม่ นั่งอยู่ในโต๊ะปื๊น ครูบาเจ้าศรีวิชัยเปิ้นออนไลน์มือถือนะ ฟังอู้จ๋ากั๋น สนทนากั๋น เห็นรูปเห็นหยังก็เรียกว่า ประชุมคอนเฟอเรนซ์ คอนเฟอเรนซ์แบบซูม แบบออนไลน์ เนี่ย ญาติโยมเปิ้นก็กำชับว่า ก๋านกิ๋นก๋านตานในปัจจุบันกิ๋นสลากฮากไม้ แล้วก็กิ๋นตานกฐินเนี่ย เปิ้นบ่หื้ออะลึกกึกหงาแห่กั๋น แห่แน่นแตนแต๊งอะนะ ญาติโยมนะ ผ่อจังหวะจะโกน จะไปหื้อมันมั่วสุมกั๋นนักหนาปาป้านจ๋นเกินไป เพราะไข้ภัยโควิด-19 เนี่ย มันยังระบาดอยู่นะ ยังระบาดอยู่ทั่วบ้านทั่วเมือง เฮาก็เร่งปากั๋นไปฉีดวัคซีน ฉีดวัคซีนก็ เช่นว่าเดินไปฉีด อย่างไปฉีดตี้ศาลเจ้าฝางนี่ โอ้ ตะวาก็รถเต็มไปหมด รถเครื่อง รถยนต์ รถหยัง วอล์กอิน คำว่าวอล์กอินนี่คือเตียว เตียวเข้าไป เตียวเข้าไปถือบัตรประชาชน ถ้าตุ๊เจ้าก็มีบัตรประชาชน บัตรสุทธิ วอล์กอิน วอล์กนี่เดิน อินเข้าไป เดินเข้าไปฉีดวัคซีนป้องกั๋นโควิด-19 นะ ญาติโยมนะ อันนี้ก็ เฮาก็ต้องระมัดระวังตวยกั๋น ตะวานี้ก็มีครอบครัวของป้อหมื่นแม่สิงห์ เบี้ยบรรจง เบี้ยวบรรจง อันนี้ก็ปุ้นจากบ้านสันป่าตอง เปิ้นมาเยี่ยมลูกสาว ลูกสาวเป๋นทันตแพทย์ เป๋นหมออยู่ตี้โรงพยาบาลฝาง ก็ลวดขึ้นมา ใค่มาหันหลวงป้อ มาปบมาปะ แล้วก็เอาสตางค์ตาน เป๋นยอด เป๋นยอดค่าน้ำค่าไฟฟ้า สถานีวิทยุชุมชนแหม 300 บาท พร้อมกั๋นนั้นก็มีเณรแบงก์ก็ได้เตสน์ออกอากาศ เรียกว่าเตสน์ตางออนไลน์ มีน้องปอชัยเทพ พี่มด สุวรรณเปี่ยม อันนี้ก็ร่วมสร้างพระธาตุ โอนเข้าบัญชีหลวงพ่อ 500 บาท โมทนาสาธุ แล้วก็มีแม่นางจิ่ง สุริยา แม่นางจิ่ง สุริยา ได้ร่วมสร้างพระธาตุดอยนางแก้วแหม 100 บาท พร้อมกั๋นนั้นก็มีป้อสมบูรณ์ ศรีสวนแก้ว แม่บัวคำ ศรีสวนแก้ว นายจรัส ศรีสวนแก้ว นางพิกุล ศรีสวนแก้ว บ้านดงปะลันมิตรภาพ ตำบลแม่ข่า หมู่ 12 อันนี้ก็บริจาคให้หอมคนละร้อยละร้อย รวมกั๋น 400 บาท เพื่อร่วมสร้างพระธาตุสี่สองเมืองต่อเขต ระหว่างเวียงป่าเป้ากับดอยสะเก็ด เจียงฮายกับเจียงใหม่ ได้รับเรียบร้อยแล้ว อนุโมทนาสาธุ หลวงพ่อก็จะได้รวบรวมปุ้น ต้นเดือนธันวาหน้าหนาว แล้วก็จะได้ปาญาติโยมไปแอ่ว แล้วก็ตรงโต๊ะเอาสตางค์ไปตานหื้อเปิ้น ตานตี้ผู้ตี้ได้จัดก๋านจัดงานสร้างเจดีย์พระธาตุสี่สองเมืองต่อเขต ตี้ดอยนางแก้ว เวียงป่าเป้ากับดอยสะเก็ดต่อไป จึงขออนุโมทนาใหม่กับทุกท่านทุกคนมา ณ โอกาสนี้ เอาละ วันนี้รายการธรรมะประทีปส่องตางได้มาปะปบญาติโยมท่านสาธุชนทั้งหลาย ปอสมควรแก่กาลเวลา ขอความผาสุกความเจริญจงมีแก่ศรัทธาญาติโยม ส่วนก๋านทำวัตรแปล ตังเจ๊าตังเย็นได้แป๋งหื้อละเน่อญาติโยมเน่อ 6 โมงเจ๊าเปิดสถานี แล้วก็เฮาก็ทำวัตรแปลตวยกั๋น 6 โมงแลง ก่อนตี้เฮาจะทำวัตร เฮาก็มาฟังทำวัตรสวดมนต์แปลพร้อมกั๋น นี่ก็ทำหื้อแล้วญาติโยมเน่อ เฮาอยู่วัดอยู่ปองอยู่ตี้สถานตี้ทำงาน เป๋นคนไข้ติดเตียงก็ฟังเสียงธรรมะ หื้อเกิดความสุขวันหวั่นใจ๋ในบั้นปลายชีวิตของเฮาต่อไป เอาละ วันนี้รายการธรรมะประทีปส่องตางก็ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร แม่น้ำสายใหญ่จากใต้ลงเหนือ เกื้อหนุนจุนเจือเหล่าชาติเชื้อเมืองฝางนานมา น้ำกกท่าสองฝาง สายเลือดคนเมืองล้านนา รุ่งเรืองฟูเฟื่องทั่วหน้า เมืองทองของฟ้าอำไพ เมืองฝางเมืองใหญ่คู่กับแม่อายชัยปราการ พุทธสถานศักดิ์สิทธิ์เนิ่นนานอนุรักษ์คงไว้ น้ำบ่อสาวาวัดพระบาทอุดม ศูนย์รวมทางใจ อนุสาวรีย์พระเจ้าฝางยิ่งใหญ่ ไฉไลพระนางสามคิ้วโสภา มั่นในรักตราตรึงผูกพัน พลีชีพคู่กัน แห่งนั้นน้ำบ่อสาวา จารึกตำนาน ชั่วกาลสืบท